มีเจ้าของแล้วเด้อ รถคันนี้นะ มีเจ้าของแล้วนะครับนะ สำหรับมิตซูบิชิไทรทันปี 18-19 นะ เตรียมจัดส่งจังหวัดระยองฮีนะ เอฟซีจังหวัดระยองนะ มาเบิ่งสภาพรอบคันกัน มาพร้อมกับล้อแม็กวิลนะ เปิดแคปได้ สวยๆ นะ ลูกค้าชื่อพี่กัญญารัตน์นะ ถ้าจำบ่ผิดเด้อ คันจำชื่อผิดก็ขอโทษขออภัย ครับผม ส่งทางไหนเนาะ นะ ระยองฮี ระยอง นะ โลโก้แดงด้วย ผู้ใดหากระบะผ่อนเดือนละ 5-6 พันนะ มาซื้อกับไอ้เสียมเลยเลยนะ อยู่ระยอง อยู่ชลบุรี อยู่จังหวัดใดก็ซ่างของประเทศไทย ครับ นะ ไอ้เสียมบริการเฮ็ดสัญญาฮอดหน้าบ้าน แล้วก็ส่งรถฟรีฮอดหน้าบ้านนะ ไม่ต้องเสียค่าใช้จ่ายแม้แต่บาทเดียว นี่ไมล์ 90,000 โล ท่อแซดพุ่นดิ มีวัดบูทตัวหนึ่ง ว่า ฟังเสียงท่อแล้วมันหวาน ฟัง เหยียบแฮงบ่ได้ เดี๋ยวมีเจ้าของแล้ว เดี๋ยวเจ้าของแล้วว่า เหยียบรถข่อยแฮงแท้ เออ เดี๋ยวเราจะเครียดให้ไอ้เสียมอีก เหยียบค่อยๆ พอนะ ผู้ใดอยากได้แบบซี่ก็ติดต่อเข้ามาครับนะ ส่งทั่วประเทศไทยมาเลย เหนืออีสานกลางใต้ ทำสัญญาถึงที่ ส่งรถฟรีถึงหน้าบ้าน ไอ้เสมรถซิ่งจัดให้ กราบขอบพระคุณลูกค้าเอฟซีจากจังหวัดระยองหลายๆ ครับ ออกรถไปก็ขอให้รวยๆ เฮงๆ ขับขี่ปลอดภัยทุกการเดินทาง โชคๆ หมานๆ ฮั่งๆ มีๆ เด้อ นึกถึงรถยนต์มือสอง นึกถึงไอ้เสมรถซิ่งนะครับ มื้อนี้ไอ้เสมไปแล้วครับผม สวัสดีครับ